기다려봐. 진정해. 아 진짜야? 아 말도 안 돼. 야. 서현진 배우의 TMI 퀴즈입니다. 서현진이 배우 이현수 역으로 특별 출연한 청춘기록에서 극중 찍은 드라마의 제목은 보기 1번 평범, 2번 게이트웨이, 3번 왕의 귀환, 4번 최초의 인간. 야 이거 알면 너 대본 외운 거야? 다시. 뭘 다시야? 평범. 게이트웨이. 보기도 외워온 것 같은데. 알잖아. 모른다니. 이거 너무 어려워. 3번 왕의 당신이 귀환, 얘기를 해줘. 4번 최초의 인간. 3번 왕의 귀환. 땡. 땡. 주영도 4번. 최초의 인간. 땡. 최준. 어. 현수가 평범이 됐을 것 같아, 그지? 아닌가? 2번 게이트웨이. 딩동댕. 맞았어. 서현진의 반려견 이름은 무엇일까요? 박이 아니야. 최준. 최준. 아니 근데 미션이 있어. 이 이름으로 이행시를 성공해야 가영. 이행시를 성공해야 가영 이행시 준비돼 있어요. 아 그래? 어제부터 준비해 온 것 같은데. 질문을 다 알고 있어. 시더. 네 맞아요. 시간이 지날수록 잠깐만 이거 준비해온 것 같은데? 준비했어. 대본을 아니, 써왔네. 더 더 사랑의 현진. 야. 잘한 거 아니야? 이런다고? 고마워. 네 너무 마음에 듭니다. 너는 나의 봄에서 다정의 생년월일은 몇 년생인지는 알려드릴게요. 음력이야. 그리고 내가 88년생이더라. 나 왠지 알 것 같은데? 너 어떻게 알아? 더 사랑의 현진. 5월 3일? 땡. 아 그래. 그래, 오케이. 다운. 오, 다음. 상징성이 있는 거예요? 봄의 상징성은 있지. 도전해볼래요, 오빠? 아니야. 하나만 잡아봐. 오케이. 아니야. 다시 펴. 왜 이렇게 빨라? 오빠 손 저려요? 하나만 잡아봐. 오케이. 거기까지. 일단은 날수를 맞춰야지. 최준 88년 3월 19일. 근접해. 진짜 와. 근접해. 업다운. 근데 하나만 틀렸어. 숫자가 하나만 틀렸어. 3일절인가? 하나만 틀렸어, 얘가 힌트야. 88년 3월 가요. 19일에서 하나만 틀렸어. 업이라고? 이거지. 그렇지. 그럼 하나밖에 없지. 하나만 틀렸어. 그럼 하나씩. 와. 88년 3월 19일에서 숫자가 하나만 나 틀렸어. 아니지 두 개일 수가 있지. 영도. 영도. 3월 29일. 딩동댕. 형이 7월 29일이 생일이거든. 너 어떻게 알아? 내가? 알지. 미안해. 오빠 미안해. 어떻게 이게 대본에 나와 있어요? 자, 김동욱이 대학 시절 몸담았던 댄스 동아리의 이름은? 정답. 정답이 아니라니까. 최준, 눈풀이. 가영. 그치, 이건 얘가 제일 유리한 거야. 제일 잘 알죠. 하지만 번호를 맞춰야 돼. 또 보내야 잠깐만. 야, 좀 기다려봐. 그래, 번호 얘기 안 했어. 끝났어. 기다려봐. 진정해. 기다려. 몇 번 분풀이? 4번 문풀이. 가영. 4번 풀풀이. 다정. 가영이 먼저 했어. 가영이 먼저 했어. 진정해. 제 가위바위보 해. 가영. 오케이. 가영. 3번 분풀이. 3번 분풀이. 정답! 딱밤이에요, 딱밤. 몇 점? 네, 진짜 선물 주고 598? 싶다. 꼭 이걸로만 해야 되나요? 그럼. 제일 자신 있는 걸로 해. 원래 가영이 딱 20대를. 끝났어. 856. 끝났어. 다음 중 너는 나의 봄에서 영도에게 심장 이식 수술을 해준 형사의 이름은? 다정. 오. 다들 급해. 3번 이정범. 아니지. 3번 이정범. 자신 있어? 자신은 없지. 너 진짜 마지막 기회를 줄게. 내 출제자로서 바꿀 기회를 주겠어. 바꿨는데 틀리면 오빠 각오해. 바꿀 거야 나 지금. 바꿔? 아 그래? 4번 이정범. 마지막 기회 한번 더 줄게. 2번 이정범. 2번 이정봉. 네. 탈락. 이제 보기 내주시면 안 돼요? 보기. 자, 1번 이정박, 2번 이정봉, 3번 이정배, 그거 없잖아. 최준. 4번 잠깐 망했다. 최준 있어요? 먼저 했어. 4번 이정. 4번밖에 안 남았잖아. 보기는 5번까지 있어. 망했다. 진짜 바꿀 기회를 줄게 마지막으로. 4번 할래요. 이름은
이정범. 확실합니까? 아니면 5번까지 듣고 말씀하셔도 나 모르겠다는 거야, 답을. 난 포기? 넘어갔어. 포기. 오케이. 자, 그럼 보기를 드릴게요. 4번 이정범, 5번 이정빈. 야, 뭐야. 정답은 그럼 맞잖아. 가영? 아, 씨. 가영. 뻔해주면 안 되니? 4번 이정범. 정답. 내가 아까 4번 했는데. 각오해. 네? 무슨 벌칙이요? 다음 중 너는 나의 봄에서 영도가 쓴 책. 최준. 야, 나 번호가 있죠. 해? 네 글자인데? 네 글자야? 제 대본 봐. 아, 이건 아 이거 반칙이야. 맞네. 기억이 안 나. 이거 다 반칙. 그래서 정답은 몰라요. 몰라요. 땡. 너는 나의 봄에서 영도가 쓴 책 거짓말을 읽어내는 땡땡땡땡 익스프레션에서 땡땡땡땡에 들어갈 말은 무엇일까요? 네, 보기를 주세요. 주관식입니다. 뻥치지 마. 주관식입니다. 거짓말하지 마. 주관식입니다. 진짜? 네. 네 글자인데 그러면 힌트를 드릴게요. 초성 4개를 다 알려드릴 어. 거예요. 미음, 이응, 키역, 리을. 마이크. 다정. 마이크로. 진짜로? 정답. 아, 진짜로? 아, 진짜야? 말도 안 돼. 야, 말도 안 돼. 자, 윤박 배우의 TMI 퀴즈. 첫 번째 문제. 윤박은 과거 출연한 한 예능 프로그램에서 직접 가져온 이것을 상품으로 걸고 즉흥 퀴즈를 했다. 이것은 무엇일까? 보기가 있을 거예요. 보기를. 없어요. 주관식이에요. 거짓말하지 마. 힌트를 드릴게요. 두 글자인데 길거리에서 많이 볼 수 있고 한때 유행해서 이 상품을 가지고 점포들이 되게 많이 생겼어요. 조금만 더 주시면 안 돼요? 징징징징. 박아. 진짜 많이 줬다, 그죠? 영도, 이거 영도. 인형. 정답. 이것도 준비한 뽑기통에서 성공을 뽑아야만 인정이래요. 인생이 쉽지 않고. 그럼. 어머나, 어머나, 어머나. 성공. 아, 진짜요? 아, 진짜로? 야, 이거 너무 쉽다. 이건 진짜 순발력 싸움이야. 네. 윤박은 알고 보니 왜 이제 안 되겠어? 야, 대본에 정말 진실하구나, 진짜. 아니 문제도 몰라. 그럼. 문제가 뭔데? 땡. 문제가 뭐야? 야, 아직 안 냈어. 기다려, 아직 안 냈어. 자, 갑니다. 윤박은 알고 보니 이 대회 출신이다. 윤박이 다정. 아니 이제 가영은 지금 이제 아직 없어요. 다정. 강변가요제. 땡. 강변가. 땡. 기다려. 아니, 저거 비명품이죠. 아, 내가 사실 주고 싶네 진짜. 잠깐만. 기다려. 보기가 있나요? 보기는 없어요. 자. 윤박이 아직 문제 안 끝났어. 저한테 기회가 있는 네, 거죠? 그럼요. 윤박이 동상을 수상한 이 대회는 무엇일까요? 영도. 영도. 제가 그거 보러 갔었잖아요. 그렇죠. 대학가요제. 근데 몇 년도 대학가요제? 그러니까 대본에 있어? 있어. 몇 년도? 몇 년도? 10. 예능 많이 봤는데? 그렇지. 1년도. 땡. 아, 자, 이제 다 기회 있으십니다. 몇 년도 가요. 내가 하영. 알잖아. 이렇게 긴장감 흐른다고? 2009년도에 복학을 해서 2012년도에 졸업을 했어요. 2009년. 땡. 자, 두 분에게 기회가 있습니다. 다정. 다정. 2010년도 대학가요제? 정답. 난 너무 기뻐. 오. 만회할 기회가 있어. 남규리는 드라마 카이로스 촬영 당시 이것을 하는 장면의 손연기를 배역 없이 하기 위해 혼신의 노력을 다했다. 이것은 무엇일까? 재준. 재준. 칼질. 칼질? 이런 거 막. 보기 없어? 없어. 주관식. 카이로스 아무도 안 보셨군요. 안 보셨군요. 넷플릭스 있었어요? 주세요. 없었어요. 당연히 저는 넷플릭스 거밖에 안 보거든요. 악기예요. 악기? 악기야. 다정. 바이올린? 정답! 진짜? 남규리의 데뷔 15주년 온라인 라이브 방송의 제목은 힌트. 내가 뭐야? 너 여신이지. 그거 말고. 미안해. 턱 빠질 뻔. 귤이지. 귤을 귤? 빵에다가 맛있게 해서 먹으려면 잼. 그게 이제 실시간으로 먹으려면 라이브 잼. 비슷해. 다정. 귤잼 라이브? 정답! 와, 진짜. 야,
꼴찌야. 그리고 또 단독이야. 누군가가 한 문제라도 맞추면 너 이제 확정이지. 걱정이지. 진짜 이제 나 제대로 한다. 그러면 일단 어. 박이 먼저 기회 줄까? 그래. 그래. 아니야. 오케이. 해봐. 너는 나의 봄에서 가영이가 영도에게 보낸 화분에 적힌 문구는 대박 나세요. 다정. 알았어. 나는 받자마자 이전 안가영. 근데 그걸로 이응 지읒을 초성에 맞는 단어 3개를 5초 안에 말해야 정답. 저 줘야 돼요? 5, 4, 자, 이렇게 시작. 자, 다시. 시작. 인정, 의자, 3, 안정. 4, 딩동댕. 잘한다. 인정. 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 갑자기 하고 나니 너무 목숨 걸고 한 것 같아서 부끄럽네요. 아 기다려봐. 그래, 진정해. 기다려. 와. 알겠습니다. 갑자기 현타가 우리 드리겠습니다. 감사합니다 넷플릭스. 너무 궁금했어요. 자, 우와. 와인 때문에. 우리 이거를 우리 꼴등 박이에게 선물하도록 하겠습니다. 벌칙 해야 되니까 벌칙을 우수하게 해달라는. 와. 아니에요. 안 좋죠. 다시 내놔. 내가 홍보를 홍보를 다시 해도 돼요? 갖고 와. 네 안녕하세요. 나만 나오게 해야지. 넷플릭스에서 저희 너는 나의 봄 많은 시청과 관심 부탁드리고 많은 응원 부탁드리겠습니다. See you on Netflix. 네, 저희 TMI 퀴즈 재밌게 보셨나요? 이번 기회를 통해서 저희도 서로에 대해 많이 알 수 있었던 것 같습니다. 예, 따뜻한 이야기를 담고 있는 너는 나의 봄 많은 사랑 부탁드릴게요. 그럼 저희는 넷플릭스에서 만나요. See you on Netflix.